이거 되게 오래 탄다고. 응, 순수 톱밥 잘 타고. 의미가 뭘까? 압축? 응. 이게 좀 덜 튀긴다 그랬나? 뭐 그랬던 것 같아. 나무를 약간 프레스한 건가? 오 성능 되게 크다. 8분이나 간대 근데 착화제로. 요 위에다 그냥 놓으면은 8분 동안 간다고 그러더라고. 한번 잘 타는지 보겠습니다. 생각보다 잘 타고는 있는데 요게 잘 붙어야 되는데 아직 한 3분밖에 안 지났으니까 한 번에 안 붙었네요. 8분 안 가는 것 같은데요. 그러게 이게 저 성냥이 살짝 중년인가 봐. 아니면 요 구멍에 붙을까? 구멍에다 하나씩 넣어볼까? 하이! 꺼질 것 같기도 하지 않아? 공기가 통하는데 꺼질까? 꺼질 것 같기도 하고. 꺼지셨네. 그때면 어쩔 수 없이 토치로 가야지 뭐. 결국 토치로 붙였습니다. 진짜